千古风流人。陆明嘉琛，陆明嘉琛，陆明嘉乌，陆明嘉乌，ខ្ញុំមានការចង់និយាយជាមួយលោកមេចាស់ឈិនបន្តិចអោយបញ្ញាបន្តិចទៅយើងត្រូវការជិញដំដើអរគុណលោកមេចាស់លោកមេចាស់ឈិនលោកមិនឯទេអាយត្រាំធុបពីហើយអាយមើលឃើញច្បាស់នៅភ្នែកហើយតើអាយប្រកាសជាសប្បាយចិត្តណាស់អាយទៅរីធានីទទួលបន្សាក់យើងខ្លាចទៅជាអ្នកទោះទៅវិញអឺហើយយ៉ាស៊ូស៊ូអាយើងធ្លាប់បាននិយាយហើយតើឯងខំម្ដងហើយម្ដងទៀតនៅតែគ្មានបញ្ហាហើយឡើងបន្សាក់ទៀតផងចំណែកយើងក្លាហានតស៊ូគ្រប់យ៉ាងគ្រាន់តែមានកំហុសបន្តិចយើងក៏ខ្លាចទៅជាអ្នកទោះភ្លាមអើយគួរស្ដាយណាស់ឈិនស៊ីលៀងយើងកើតនៅក្នុងសម័យកាលនេះលោកម្ចាស់ឈិនខ្ញុំពិតជាខ្មាស់លោកណាឯខ្មាស់ស្អីទៅអ្នកប្រាជ្ញដូចជាឯងចឹងពួកកែនិយាយពាក្យលងលោមគេណោះចំណែកយើងក៏ចាស់ណាស់ហើយគ្មានបញ្ហាអីទេបើគេមិនឲ្យយើងប្រយុទ្ធនៅលើសមរភូមិអញ្ចឹងជាប់គុកក៏ជាប់ទៅស៊ូស៊ឺពីមុនធ្វើត្បិតថាយើងមិនអស់ចិត្តចំពោះលោកប៉ុន្តែឥឡូវនេះយើងដឹងថាលោកមានទេពកោសល្យល្អណាស់ស៊ូស៊ឺឯងនិយាយពាក្យពិតនៅក្នុងចិត្តទៅមើលបើយើងនៅក្នុងគុកសម័យរាជវង្សថាំងនឹងហានយើងក៏ដូចជាលីកងដែរមែនទេបើក្នុងសម័យកាលនោះលោកមិនចាំពិតជាដូចលីកងមែនស៊ូស៊ឺបើកុំតែពេលនេះយើងជាប់នៅក្នុងទ្រុងកុំឲ្យយើងកាច់ដៃជាមួយលោកដើម្បីប្រមានលោកម្ដងរឿងអីថាមិនបានលោកមិនចាំមកផ្លែលោកមិនចាអ៊ូឆាក់គាត់បញ្ហាច្រើនណាស់អោយឆាប់បន្តិចទៅបើកសោសូមអរគុណលោកម្ចាស់ហឺក្រាប់បើមិនស៊ូស៊ឺអាយនិយាយជាមួយគេថាម៉េចបានជាគេយកព្រមជាមួយនឹងអាយយ៉ាងខ្ញុំថាលោកម្ចាស់ចង់កាច់ដៃជាមួយខ្ញុំបើលោកម្ចាស់មិនឈ្នះទេលោកម្ចាស់មិនទៅណាទេហឺក្រាប់បើមិនស៊ូស៊ឺនេះឆាប់បើកខ្នងខ្ញុំទៅហឺលោកនេះខ្ញុំត្រូវតែបដៅឯស្គាល់ស្នាតឯរបស់ខ្ញុំម្ដងឯគុំមិនធូបដៃឲ្យខ្ញុំមិនសោះខំប្រឹងប្រែងឲ្យអស់ពីកម្លាំងកាយចិត្តទៅបើសិនជាខ្ញុំមិនប្រឹងប្រែងទេធ្វើយ៉ាងម៉េចអាចយកឈ្នះលោកម្ចាស់បានទៅល្អមកណាដាក់ស៊ូស៊ឺយើងឈ្នះពីរដងចាញ់ម្ដងឯអស់ចិត្តហើយនៅលោកម្ចាស់ពិតជាខ្លាំងគួរឲ្យសរសើរមែនគុំនៅវិញឆ្ងាយពេកឆាប់ចូលក្នុងទ្រុងធ្វើដំណើរទៅមុខទៀតស៊ូស៊ឺមន្ត្រីនៅហ្វូសៀងទាំងប៉ុន្មានមានអ្នកណាចេញមុខអង្វរគាត់ដើម្បីជួយយើងទេមានតែលោកទេដែលការពារយើងគ្រប់យ៉ាងប៉ុន្តែរយៈពេល3ឆ្នាំមកនេះយើងធ្វើបាបលោកច្រើនពេកហើយលោកម្ចាស់សូមលោកម្ចាស់គុំនិយាយដូចនេះអីស៊ូស៊ឺខ្ញុំទៅសិនហើយអាយត្រូវប្រយ័ត្នខ្លួនមែនទេអ
บังซื้อช่อมเตอร์ตันจุดอำนาจลงมาจากฉันเตอร์เนี่ยประชันไม่บ้านฉันเนี่ยประสิทธิ์แบบอย่างนี้มาจองช่อมสำหรับครูนการปีมาสลับมิ้งบัตตาฮันสลับจิตการหล่อสลับเอาเชียร์สลับเนี่ยเพราะมันต้องยิงจังตีบังซูซือเอาพวกยมแปลงปลายต่อสู้คลายจมีตัวมันเนี้ยใต้ตั้งปีมาได้จงยมโจกเตะมาก้อนมือทั้งไงเหมือนทั้งไงดังใต้ไปถึงพระที่มันพอดเติบคลายเติบจีอย่างนี้มนุษย์สับปะตาเฮงเอาไว้ไว้ก็มาตู้ตะลึกก่อนตีมาย่างตีก็ทั่วอันตะเข็ดอย่างนี้บัญเจ้าทางก็มีการพิจารณาเฮยบังซูซือในใจเต้จำในในประชันตั้งกันกูยังไม่ได้ខ្ញុំគ្មានទ្រព្យសម្បត្តិគ្រួសារទៀតទេខ្ញុំទៅតាមឪពុកខ្ញុំដើម្បីរកវិធីជួយគាត់រួចហើយជូនពុកខ្ញុំត្រឡប់ទៅស្រុកកំណើតវិញខ្ញុំនឹងធ្វើដំណើរទៅកន្លែងផ្សេងជួយលោកម្ចាស់ឈិនគឺជារឿងត្រឹមត្រូវប៉ុន្តែអ្នកប្រុសគួរតែចូលរួមក្នុងការប្រឡងបើមិនចឹងគួរស្ដាប់វិជាគុណណាបងស៊ូស៊ឺរឿងឪពុកខ្ញុំយ៉ាងនេះខ្ញុំគ្មានអារម្មណ៍បម្រើការងាររាជការទេម្យ៉ាងទៀតខ្ញុំជាមនុស្សមិនចង់ឲ្យមានអាណាមកហាមឃាត់ខ្ញុំពួកយើងជួបគ្នានៅរាជធានីបាទបងស៊ូស៊ឺសូមឲ្យបានសុខសូមបានសុខខាងក្រៅត្រជាក់ខ្លាំងណាស់ចូលទៅក្នុងវិញទៅថ្ងៃស្អែកឯងទៅធ្វើការនៅក្នុងសម្ដាក់តាមិញបងប្រុសថ្លៃឯងថាបើថ្ងៃនេះបងប្អូនឯងទាំងពីរបីឆ្នាំទើបបានជួបគ្នាម្ដងពុកថ្ងៃនេះខ្ញុំបានជួបបងប្រុសមិនខានទេពិតមែនហើយពុកទីនេះត្រជាក់ខ្លាំងណាស់ចូលទៅវិញទៅបានទៅយូរលោកម្ចាស់ហាងក្របទូស៊ូស៊ឺប្រហែលជាត្រឡប់មករាជធានីហើយមែនទេស៊ូស៊ឺគួរតែបាត់ដល់ហើយដោយសារតែប្របាទថ្ងៃមុនខាងជើងធ្លាក់ព្រឹកការធ្វើដំណើរមានការរអាក់រអួលហេតុនេះហើយបានជាមកបន្ទាត់ដល់ស៊ូស៊ឺនៅហ្វុងសៀងល្បីល្បាញខ្លាំងណាស់អាចឃើញថាគេមានប្រាជ្ញាឆ្លៀសវៃព្រះអង្គនឹងប្រទានឋានៈអ្វីទៅគេទៅណោះចំពោះរឿងនេះអតីតព្រះជាតែងតាំងគេឋានៈជាអ្វីក៏តាមដំណើរទៅចុះមន្ត្រីប្រចាំសំណាក់ហានលីងលោកម្ចាស់ហានលោកយល់យ៉ាងម៉េចតែទៅអូហោព្រះអង្គព្រះមហាក្សត្រយ៉ាងនេះទូបង្គំទៅហ្វឹកសៀងលើកនេះបានឃើញប្រជារាស្ត្រនៅដោយសេចក្តីសុខកកតបការពារល្អស៊ូស៊ឺពិតជាមានទេពកោសលមែនយើយើមិនតាន់គិតសោះថាលោកម្ចាស់ហានពេញចិត្តស៊ូស៊ឺយ៉ាងនេះទេទូតបកុមក៏បានទទួលការដែរដល់ពីអតីតព្រះជាពីរឿងគេដែរប៉ុន្តែស៊ូស៊ឺមានចិត្តអំនួតទៅដល់ហ្វុកសៀងកែច្បាប់ម្ដងហើយម្ដងទៀតបដាលធ្វើឲ្យរាជការទំនាស់គ្នាយ៉ាងខ្លាំងទូបង្គំយល់ថាមុននឹងតែងតាំងឋានៈស៊ូស៊ឺគួរតែឲ្យគេនៅសំណាក់ប្រវត្តិសាស្ត្រដើម្បីដកការពិសោធន៍រយៈពេលមួយសិនទើបបានក្រាបទូលព្រះអង្គព្រះអង្គមានព្រះតម្រិះយ៉ាងណាដែរណែរឿងនេះស្រាច់ទៅលើលោកម្ចាស់ហានទៅចុះអញ្ចឹងក៏បានយ៉ាងម៉េចតើជួចជុលបានទេមិនកើតទេផ្លូវរបស់វាខូចទៅហើយហេយ៉ាប្រទេសមិនគួរខូចនៅទីនេះសោះម៉ែណៃម៉ែណៃទេនៅខាងមុនមានកន្លែងសម្រាប់ពួកយើងទៅជួចជុលនៅទីនោះទៅសូសឺថ្ងៃស្អែកពួកយើងដូចប្រទេសថ្មីទៅបងហ្វូបើសិនជាមិនចាំបាច់យើងកុំចំណាយអីម្យ៉ាងទីនេះឆ្ងាយទោះជាចង់ជួលក៏គ្មានប្រទេសជួលដែរព្រះជាម្ចាស់អើយពួកយើងជាប្រទេសសេះនេះទៅវិញមិនកើតទេមិនកើតទេណាមិនកើតទេមីងមិនអីទេអ្នកណាក៏ថាខ្ញុំជាតារាចាប់ជាតិដែរនៅជាមួយខ្ញុំគ្មានរឿងអីគួរខ្លាចនោះទេប្រហែលណាមីងណាមីងនៅជាមួយនឹងលបងស៊ឺមិនដែលមានរឿងអីកាត់ឡើងទេមែនទេបាឆាកូមកពិសាតេអូអញ្ចឹង
អរគុណសេលៀនអឺខ្ញុំយំអីណាចៅណាខ្ញុំយំអីខ្ញុំយំអីມັນដឹងជាយ៉ាងណាទេស៊ូម៉ាយមកដល់ទីនេះចេះតែយំយ៉ាងនេះអើយស៊ូម៉ាយអ្នកទាំងអស់គ្នាអង្គុយចុះទៅខ្ញុំទៅរកស្អីបញ្ចុកគេបន្តិចតាស្រីមិនអីទេមើលទៅខ្ញុំមិនអាចជួបស៊ូចឹកនិងស៊ូអ៊ីងបានទៀតទេពួកយើងធ្វើដំណើរទៅមុខទៅហើយប៉ុន្តែផ្លូវទៅទេខូចពួកយើងមិនអាចទៅណារួចមិនបានជួបគ្នាវាក៏ជារឿងវាសនាដែររត់តែថ្មីសោះធ្វើដំណើរមិនបានឆ្ងាយហេតុអីក៏បានជាបាក់អញ្ចឹងបើមិនមានរត់តែថ្មីទេនោះគឺមិនអាចទៅរួចទេធ្វើយ៉ាងម៉េចទៅបងស្រីកុំគិតច្រើនទៀតមិនមែនជារឿងល្អទេយើងនៅមណ្ឌលថ្មីមួយទៀតក៏ដូចជាដល់រត់តែថ្មីដែរស៊ីលៀនឆ្លៀវវិញណានាងពិតជានិយាយត្រូវកំរោះឃើញបងប្រុសសរសើរខ្ញុំណាតាមពិតណាក្នុងចិត្តគាត់គឺសរសើរអីរាល់ថ្ងៃបងស្រីតាមការយល់ដឹងរបស់ឯងបើសិនជាកូនប្រុងប្រកាសជាប្រឡងជាប់ជាមន្ត្រីថ្នាក់ទី3បងស្រីបើសិនជាខ្ញុំប្រឡងជាប់តើបងសុសើរធ្វើអ្វីទៅគាត់ទេតើឲ្យគាត់ជាអ្នករៀបចំក្រែឲ្យពួកយើងទៅប្រសើរណាស់បើអ្នកទាំងពីរប្រឡងធ្វើជាមន្ត្រីខ្ញុំគ្មានការងារធ្វើប្រកាសជាស្រួលខ្លួនជាមិនខានទេខ្ញុំសុកចិត្តដាំបាយធ្វើម្ហូបពួកនាងហូបចុះបងចេះដាំបាយធ្វើម្ហូបដែរប្រកាសជាចេះគ្រិស្តសករាជឆ្នាំ1065ស៊ូស៊ឺវិលត្រឡប់មកពីជីងទទួលការងារនៅក្នុងសំណាក់ប្រវត្តិសាស្ត្រនៅក្នុងអាយុ30ឆ្នាំប្រញាប់មកធ្វើការធ្វើអីមិនបានជិះមិនសម្រាប់ក្នុងផ្ទះពីថ្ងៃទៅលោកគ្រូចេញមកហើយហ៎ការពឹកខ្ញុំគួរតែទៅជំរាបសួរលោកគ្រូប៉ុន្តែពេលដែលខ្ញុំមកដល់ពីជីងភ្លាមរាជការក៏ឲ្យខ្ញុំទទួលការងារនៅទីនេះតែម្ដងអូសំណាក់ប្រវត្តិសាស្ត្រត្រូវការមនុស្សចាំបាច់ឯងមិនតន់មកដល់រាជធានីក៏មានការរៀបចំរួចទៅហើយយើងដឹងថាឯងនៅផ្ទះរៀបចំកិច្ចការគ្រួសាររបស់ឯងហើយនៅទីនេះក៏មានការរវល់ច្រើនអញ្ចឹងហើយយើងបានណាត់លោកម្ចាស់ហ្វាននិងលោកម្ចាស់ស៊ឺម៉ាគង់មកជួបឯងដល់ទីនេះតែម្ដងប្រសាណាខ្ញុំតាមការពិនគួរតែខ្ញុំទៅជួបលោកម្ចាស់ទាំងឡាយទៅត្រូវខ្ញុំពិតជាមានការរីកខ្លួនណាចាំបាច់រស់យើងធ្វើអីពួកយើងដឹកអស់ហើយការដែលឯងបំពេញការងារនៅហ្វុងសែមួយកាក់មួយសេនក៏មិនសល់រឿងអីពួកយើងស្ងប់នៅផ្ទះចាំឯងយករបស់មកជួធ្វើអីទៀតស្ដាប់លោកនិយាយលោកប្រកាសជាតែតែទទួលរបស់ពីគេហើយមែនទេឃើញទេគេចាប់ចំណឹកខ្សែរបស់ខ្ញុំបាត់ទៀតហើយសូមគោរពលោកគ្រូសុំគ្រប់លំចាស់ស៊ឺម៉ាបាទហើយបាទហើយស៊ូស៊ឺយើងសុំមើលឯងច្បាស់បន្តិចទៅមើលមានអីប្លែកទេពុកមាត់វែងជាមុនគួរឲ្យស្ដាយណាស់ឯងជាអ្នកកាត់ក្តីនៅស្រុកតូចតាច់3ឆ្នាំអ្នកកាត់ក្តី3ឆ្នាំស្ដាដៃស្មើនឹងចវាយស្រុក10ឆ្នាំទៅទៀតលំចាស់ដូចជាសរសើរខ្ញុំពេកហើយស៊ូស៊ឺឯងមកវិញលើកនេះដឹងតែពីមើលសៀវភៅការងារផ្សេងផ្សេងមិនបាច់ធ្វើឯងមើលសៀវភៅប្រវត្តិសាស្ត្រជាកាលល្អណាស់តាមពិតអ្នករៀនសូត្រដូចជាពូឯងមិនគួរបំរើការងាររាជការទេលោកស៊ូបាហេតុអីទៅឬមួយលោកថាអូយ៉ាងសៀវនឹងខ្ញុំមិនមែនជាអ្នកសិក្សាដែរលោកចាប់កំហុសខ្ញុំទៀតហើយលោកទាំងពីរមកដល់ទីនេះមានរឿងវ័យឆ្ងាយណាស់ឥឡូវពួកយើងគួរតែស្ដាប់ស៊ូស៊ឺគេនិយាយម្ដងទៅយ៉ាងម៉េចដែរមែនហើយស៊ូស៊ឺនិយាយទៅមើលលោកម្ចាស់សុំជឿញសុំជឿញធ្វើការនៅហ្វុងសៀង3ឆ្នាំទើបខ្ញុំដឹងថារាល់សកម្មភាពរបស់រាជការគឺមានការតាក់ទងនឹងការសាបព្រោះរបស់ប្រជារាស្ត្រច្បាប់រាជការក៏មានការខ្វះខាតច្រើនដោយសារតែមូលហេតុនេះហើយបានជាធ្វើជារបស់យើងទន់ខ្សោយហេតុអីបានជាមានចំណុចខ្សោយច្រើនម្ល៉េះដោយសារតែប្រកាន់ច្បាប់ចាស់មិនល្អហើយមិនធ្វើការកែប្រែស៊ូស៊ឺឯងនិយាយទៅមើលតើឯងបានឃើញច្បាប់ទម្លាប់ចាស់មិនល្អអីខ្លះមិនតាន់គិតច្បាស់ណឡើយទេនៅពេលដែលខ្ញុំគិតច្បាស់ហើយខ្ញុំនឹងសរសេររបាយការណ៍ជូនរាជការអញ្ចឹងក៏ល្អដែរប៉ុន្តែមានរឿងមួយវាគឺជារឿងចាំបាច់
รื่องไอ้ลูกมีตัวประจำสอบฟงเสียงตรึกบันจับคลุ้นการเป็นลูกมีตัวเช่นมาจำนายประปีเลือกนำไปช่วยเด็กสอบฟงเสียงให้บักขมีกอดจุ้ยการก่อสร้างภูมิปริชการในรูปเจ้าฉบับจับกองตอบนู้คือเหมือนมาสมัยเยังลือทำมีตอบเชิญสิเหลืองนี่ตายแต่ประช่างจะบุญดังไอ้ฮัดได้บ้านจะเป็นนี่ไอ้บ้านจะกลับเปียกี้ตะวันกวาดทองเถื่อนเชื่อไปบ้านก็จะดังเปิ้ลปันตายกวาดจุ้ยเชื่อมกับมันติดได้กลายมากวาดกับบ้านซอสู้จะมวยหนึ่งเชื่อมวิ่งละอ่อนนะสู้สื่อซ่อมเชื่อมดูประกาศเสียจะทอเบ็ดประมาณทักไอติดยังหนึ่งสมริชกาสังคมทาสมราตุดกวาดบ้านนี่คือจะสร้างเด็กเชื่อมสมสมราตุได้เชิญสิเหลืองตาลุ่มจังอาจูยเยอะแต่ทำไมเป็นมังสัตบานเต้บานบอมเพลเจ้ากลุ่มนุ่มกลุ่มกุลไอ้ทุ่ยอย่างนี้ตรมตรุนนะตรมตรุนจีนดิกอามกยังมาเนี่ยมิงขยมขมิ้นสำนักหล่อแมนบอกดับแดงก็ชื่อแต่มาดองมาเอาไปหลึกหมุนสำราโก้หนัดบานไทยโครนหนัดบานละอก็ประยับยาถูกกาน้อมเอาเมียจมือจวบโครนตั้งเป็นดังมาสกปรกหนึ่งสาวนะแนมิงแนมิงอย่าใจทำไหมนี่มาไปบางใส่เมียมไตปัวโครนกับทวนเจียงมนกวบซ้ำนั่งจมือประสายนี่ก็จะเรื่องธรรมดาได้เมื่อไทยสรุปบอลเตอร์ประกาศเจี๊ยแม่ทายแม่ทายซื้อเลี้ยนใหญ่เต้าเนี่ยเมงขยำยศทำมาดองนี่ก็เข้ากาไปได้ขยำบังการสุมาก้มใหญ่ประเด็จดาสุมาคือนี่จะได้บังการเมียนไอ้กวยบารมีเต็มนู้นี่จะกาปิดนะปนแต่ขยำนัตเมียนกาบารมีบางสไลกองพรวยเมียนบางสุซื่อในกบายในเมียนกาบารมีไอเตี้ยจมือระบาวากฟูเมาปีหอดเนื้อตาเพลาหน้าปนาสายกีดพอโลกรูลิวดักนำทุนขลังปุ๊บปุ๊บมีปรับโลกรูแปลกไปเรื่องวางฟูมีตำนนเต้กอดปีนัดจิบจ่อวากฟูประกอบเจ็ดดักเฮาบางซื้อซื้ออ๋อในประชันล้อมปุ๊บเกย์ก็จะกองระบาลูกไม่ตอบชันสิเลียมอ๋อเดียบโปรเออปุ๊บชมปีมาสั่งเหม็นสลับบัตรฮะทำไมไม่บ้านจริงจังเอาพวกช่ำเชียวเช้าตรอมชื่อจับอำมาตย์มุกมันบ้านน่าจะติดพองให้ในหายก็สลับกาปีมาสันมิงให้ไอ้กึศมันบาดเวชกายซอริชกาประไฮจีล้อมกาปีมาสันมิงลงมาจากหันจินยกสารบอบองซูซื้อเตอร์ทวายปริจีตาให้ริชกามินกาสมราตุปันตายพวกช่ำท่าชาชีวิตกึศโดยจากการโยซับสลับหรือรู้โดยจากนี้มาปีกอดเต้ได้มันจังรู้ชาชีวิตโดยจากการโยซับตอนนี้พวกกึศจังเรียบจำยังไงทั้งไอ้สายช่ำหนึ่งเรียบจำจูนสอบระบบปกช่ำตะการสลับวิ่งช่ำหนึ่งเตจูนลำนาก้อนบองสูซื้อมันบานเตจับมหาสงขมนัดมันไตรเมียนโตสลับในขนมกุกมันเต้าดังหายสับเตเน่ล้อมบองสูซื้อฉันจ้าวเมียนการวลสมเลียตะมุนหายขมุยโปรสมเตอร์บาดสับสมในโปรการจัดเตทนายกลางจุบขณีทนายกลางจุบขณีล้อมบางสุซื้อวีบอให้เนี่ยใส่ชิบุครั้งนะประให้จิปะปอลกอดนกตีเหรอตื่นรอมันแต่สันเตนะบางฟูบางสไลตรอมแต่ฟูบางฟูจะไม่ทันประให้จิสมรากรมุนไปกำนับชับตะตันอยู่บ่มาบางฟูบางฟูลงมาจ้าลงมาจ้าชับแต่เราอย่ามอบเธอเนี่ยใส่ประหารจะสำราญโกนมันเปย์กับนับท้ายชาวกูเอาฉับหลังบางเซอร์จะมือขยมนี่ประหารจะมันเจียเต้ก็ไปไอ้ยี่มอบมันอ่อนเลยนี่ให้กินมันอ่อนเลยนี่ให้บางเพราะบางเพราะเชียมบางเพราะเชียมบางใส่เมียนเชียมแต่ปราบปกอย่าทำความเชียมแบบเลี้ยมบางฟูบางฟูบางฟูก็มันเผยมีนะเสี่ยวเลียนบางฟูอย่าไปกระเทยบางใส่เมียนเชียมจานนะบางปลาเชียมมันจะทำความเชียมบานยึดตบสอบถนับเชียมแม่รำทาชื่อปัวเชียม
มันต้องจะยังไม่เตะอ้นก็เพยไอ้นะมันแต่เตะผักทำขอดชิมนึ่งแต่สากอปักก็จะไหลไอ้ให้ป้าปลอยใจมามาให้อ้อมใส่ชับช่วยมือเติมมันไอเตะขย้ำลือทานเนี่ยสไลด์มีนไตปูปมวยผมเปิดขายมันเตะการทั่วดำน้ำปีฟองแซงมาดิทันนี้คือมีการขัดเหนื่อยไปปราหิจิปังปอกรนของไตให้เนี่ยต้องอักเนจเจนตะกราวินสันจะจำจำมือมือบานแต่นี่เอาแต่กระมังบางสไลมันไอเตะสไลคลายบังพอดคือดำเนินการนี่วางฟูสมานคนมันเอารุ่ยตายตัวจิลึกนี่สมานมันเปลี่ยนก็เก็บปัญหาจิมันไอได้สังคมจังกระจ้าสุซือสุซือไปบอกหายเนี่ยใส่โฮเชียมันชกเตะลูกไปจ้าลูกนี่ยังไม่ตายអ្នកស្រីប៉ះពាល់កងក្រុងតៃចំណែកខ្ញុំប្រឹងអស់លទ្ធភាពទៅហើយរឿងនេះគឺស្រេចតែលើអ្នកស្រីខ្លួនឯងទេអ៊ំស្រីចាប់រកវិធីជួយគេទៅចាបងហ្វូអូនត្រូវតែខំប្រុងឲ្យបានបងស្រីបងសុសឺជប់មុនខ្ញុំយកសាប់ថាកូនកាត់មកដូចជាល្ងខ្ញុំដឹងថាមិនស្រួលហើយប៉ុន្តែខ្ញុំឲ្យអ្នកបងបានគ្នាជាង10ឆ្នាំហើយបានប៉ុណ្ណឹងខ្ញុំពេញចិត្តណាស់ខ្ញុំមិនទៀមទាអ្វីទៀតទេនេះគឺជារឿងមួយល្អណាស់អូសំណគុំគិតប្រដេះប្រដាអូនពិតជាមិនអីទេបងសើពីមុនបងតែងឲ្យខ្ញុំថាអូនហ្វូខ្ញុំពិតជាអរណាស់ខ្ញុំចង់ហៅបងថាបងសើតែខ្ញុំមិនហ៊ានហៅថ្ងៃនេះខ្ញុំហៅហើយបងសប្បាយចិត្តទេសប្បាយចិត្តសប្បាយចិត្តបងសើថ្ងៃក្រោយត្រូវស្ដាប់បង្គាប់ពុកត្រូវតែល្អចំពោះសេលៀនយកចិត្តទុកដាក់នឹងសុម៉ាយបងតែងថាមនុស្សល្អក្នុងលោកច្រើនណាស់មិនឃើញមានអាក្រក់តែបងត្រូវតែប្រយ័ត្នខ្លួនផងបាទបាទសេលៀនបងស្រីខ្ញុំជឿចិត្តឯងណាស់ថ្ងៃក្រោយសូមឯងជួយមើលថែបងស៊ឺឲ្យបានល្អផងហើយមើលថែសូមម៉ាយផងបងស្រីចង់ជូនរបស់មួយយ៉ាងឲ្យឯងតែមិនដឹងថាជូនអីទេថ្ងៃនេះបងឲ្យកងដៃឯងមួយបងស្រីខ្ញុំមិនយកទេខ្ញុំមិនយកទេពាក់តើពាក់តើបងស្រីពីពេលនេះតើសូមឲ្យអ្នកទាំងពីរនៅឯបានសុខខ្ញុំនៅជាមួយម៉ែនៅជាមួយបងស្រីខ្ញុំពិតជាបានសុខហើយអូសំឡេងអូជុំនិយាយចឹងទៀតទៅសុសឺថ្នាំមកហើយឲ្យនាងហូបថ្នាំទៅបាទអូសំឡេងហូបថ្នាំទៅហូបទៅហូបទៅអូសំឡេងអស់មើល
บางฟูบางสลายบางสลายโอ้ยสลายบางสลายบางฟูโอ้ยสลายจะมวยดังไอตุลดังไข่นี่ปุ๊ดเจ็บปรักปรายออกปีกับหลักกายจัดหาใต้บัดตอนเคยไอเมียนาคุณละออก็บัดตอนรูปสบายสนกจะมวยดังไอได้โกนฟูรีบกาจูดกรูซาสุกือจีสำนักออนิกรูซาสุจึงได้ใต้สไตด้าได้นะมนุษย์สักสกุลมันอาจจะมนุษย์สักขบังบานไม่ชูระบาดว่างฟูเรียสานวิเฮียสิงกอสัจจ์ปีได้ไปได้จากคนชาวเลี้ยวบอกวิ่งเพื่อบนอ้อยกีบานวิรอยจูนตะลับเติมสระวิ่งบรรจบขนมใจได้จิตโดนจิตตาบ้านขึ้นยนต์ให้ปุ๊บน้องเคยตัวเป็นเจ้าตัวอักชิมได้กับน้องวางฟูแต่มันไอ้บ้านเโซมฝ่ายเปรียบโปเปรียองมีนประจุนยืนอยู่กลางล่างอ๋อเปรียกุลเปรียองเปรียองกลายอ้อยสู้ซื้อโจกอดแมนตีแมนหายวันเช่นยื่นอ้อยสู้ซื้อโจกอดตาสู้ซื้อจะไม่จะหาย
กราบตูลเปรียงประพนสู่ซื่อเติบแต่ชื่อสลับสู่ซื่อยกมาชุบประพูระบกกัดตกดะนกนวิเฮสิงกอเป็นนี่กำปงแต่การตกนวิเฮสิงกอคืนจังไงประพนสู่ซื่อนึกไม่อย่างนี้มันตอนอายุ30ชั่นพองให้ไอ้บ้านจะฉับสลับมาแล้วเปรียงขนองเนียมเชียประดิจีพระองค์ตรัสแต่เจสลันมันตรัยสลันไปเจริญรบพระองค์สู้ซื้อสลับปนกูเอ๋ยอันนัดขลังนะพระมหาสัตย์ยานี้มีสวรรค์ในตรัมเตาปอมเนื้อประริษเป็นเจริญรบยึงประเทียนวางฟูขนาดดับไก่มากดทบมวยกองได้กุดมวยกูมันตองมวยกูพระองค์ตัวมังคุมโยธาโดยจิมสอมตีกราบทูลมันตรีชนขบวนตบอายตัวระบาดตั้งดิบานรีไอซูซือกรันตายจีมันตรีทนาตีประปีแต่ปนโนสมบัยแต่เจ้าสาวนาคาก็คิดมันต้องมีสัจจุลได้หายบานจีตัวนับปฏิญาณทมเทงปีพระองค์อย่างนี้บาสันจีทวนจังปักปอดได้เกิดยุทธระบาดในจีวงพยาบาลดอริชกาจีมันขันพระองค์อูซูดีเยดีเตรมเตรอดาซูซือเบียนถนาตีบตัวตัวประปีแบบนี้เวียบมันซ้ำมันตรีแตกลายประกอบจีเบียนกาอริคุนจีมันขันตีลูกมาจากทางปีโดยจิตทุนทงอภัยเฮยสู้ซื้อถวายธรรมจีบัตรไตรตุยตายตายเบียดเต็มกระสลอทั้งไงคราวก่อเจี๊ยอปราชขนงริชกาได้เปรียริจีปตินตามีตัวเขาไอ้ฟอนเชนลูกตายจากการเชื่อสู้ซื้อนี่เจี๊ยบริบเจี๊ยบปะองบานไฮบานไฮมาจะใจขณีติดเต้นี่เจี๊ยบริบเจี๊ยบปะองมันแม่นมันไตรโดยจิตปุโลกอันใหญ่ขณีบานหนุ่มเต้ปริจีโยดอสู้ซื้อสมรจิกกาบานละอหันนี่เฮยนี่จะกิจการจังไปขลังนะเธอตามหนังจ่อสู้ซื้อกรอนตายจิบบัตรไตรตัวตายประพุทธคิดรับบันตะตัวกาปฏิญปีพระองค์ในพระมหาสัตยานิยังดีตาเฮยเมื่อเธอทั้งไงกล่าวคิดนั่งตะตัวแบบนั้นจะเอาปราชิบันขันลูกมัจฉานลูกยุลยานาได้ฮึปีนี้ยืนเดินตายเจียธนาอุปราชนุเราสมโตลูกมัจฉานชมปราศรีชลบันตะเฮยสู้ซื้อจะเอาปราชดาบกุศประพุทธเป็นที่สลับมาตาเฮยจังกาบตาโยประพุทธดอกสายยันนาเนี่ยถึงออกเดียสำหรับมือขย่มถูกไอ้ลูกบัจจาเนี่ยน่าก็ต้องตายทานลูกบัจจาสลายสู่ซื้อขย่มมีโกนใส่บันไดสเพียบริบซาโดยเช่นส้มลูกบัจจาไม่ตาช่วยตำเนี่ยตำนองพองมันบานสู่ซื้อหนึ่งประพุทธกี้สลายขณีขลังนาประพุทธกี้ตึบแต่สลับเรื่องไอ้ยกประปุนทำไมฉับฉับเลยลูกบัญชาขยมกับเบียโกใส่บันเดียได้จูจัดไตกับนาบเมียนจมโนจัดโดยสู่สื่อบาสันเจลูกบัญชาพร้อมจุยขยมเจ้าประกาศเจ็บบัดพลิกกุนลูกบัญชาตีเดียเตียงออกดีบันเดียบันเดียสัตแต่การดกนกฉนับสว่าจ้องแต่เต่ากี่ตีจุดไว้จุดเตยจุดเตยก็หรอเฮ้ยออกจ้าไปจ้าหล่อหล่อนะหล่อนะไปไปเกียจไปเกียจหมอนจุลิมีนชมหาทาไปชอบขลังหล่อนหล่อนนะมันได้ใจตีไปไปครั้งไปไปไปอีกครั้งเนื้อขนมดิฉกาเนี่ยนาคดีเย่ได้ทาสู้ซื้อเนื้อใครเต้าจีอปรายหายมนเปิดดาเตตะประจีซอยตีวงกุดกบันพัดดำลูกมาจ่าฟันไอ้บรรดาบรรดาเกียรติได้บาทลูกมาจ่าเนี่ยนาก็เกียรติเย่ได้ยื่นโยธาสู้ซื้อเนื้อขมิ้นมีนจัดอ่ำนูเกสรเซปวัตสาโดยจิตไอปะปอดอจิบปริจกากราวมันฟองเสียงคือจินกัดกระไดตัวตายเมื่อสราจิบปริจการับโรยฉน้ำเฮียนทัวกากายประติดครั้งเดียมยื่นจีบมันตรัยครุกรองกังยริจกายื่นมันแอนสกิมตีหายทัวกาประมีนฉันเลือกปนตายกิตอสไรบันยังสูลชนิหายชนิหติดเป็นนี่ในจมพ่อประเพะพระองค์ในพระมหาเศรษฐยานีกันแต่อจ่าทำติดเนื้อขนมริชกาขมิ้นน่ะนะไอ้เปรียบจมูกนังกิบันตีหรือมวยท่ายื่นสมานสู่ซื้อเขาเหยบาสันจะกี่ไอ้ลังทวิจิโอปราล้อล้อนะแบดหายแบดหายบ่อนนี่ปุ๊บจะคลาหันออกจากแบดบาสู่ซื้อเมนเต็มกับซอทวิจิโอปรายื่นก็เติร์ตยุลตามสภีบกาโอติงตึกจัดมนุษย์สำรับสำรู้จมูกนังกิได้ล้อนะล้ออ๋อจ้าอ๋อจ้าไม่ตอบขลาหันบาสันจะยื่นช่วยทัวร์การจมรุ่งกีหายทั้งไงกลายบันจุกจียื่นก็มีคุณสมบัติจมพวกเกิดได้
ลูกมาจ้าไม่ตอบคลาหานี่ตายังเต้ยรึบัดติงแต่เต้าจำได้พระรอบร้อยดำลักติงพระสาดาลูกมาจ้าพกาสรสำรับใส่สะอาดดาวตึบจูเด็กคลาหานมีแต่ไม่ตอบคลาหานี่ตีตึบสะสมนึกอำนาจระบ่ลูกมาจ้าลงมาจ้าในจีรคันเชยระบาดอำนาจพระอมจ้าไว้จังเชยลงมาจ้าโชว์รุ่งการไปทีมวยสู้สื่อยื้อเบียดสำนักละออดอยซาแต่ไอ้ลงมาจ้านี่คือจีรคันสมจุบระบาดลงมาจ้าว่างเมาติดหายชื่อโจลเมาบ้านลงมาจ้าสกสบายตีสู้สไลลงมาจ้ามารกยมมีนกาไอเนบเซฟเซฟมาเราลูกมาจ่าพูดถึงไอ้นู้ขย่มก็มาเราลูกมาจ่าพูดถึงนั่งได้ลูกมาจ่าวางชับมาเบอร์ลิขันเจอแต่งนี่ก็ดูจะพนุ่มตาหายพระองค์มาจ่าเวยพระองค์มาจ่าก้าวพระองค์มาจ่าอีชวนนึกบรรทายจิตราจังแต่ยกโกนใส่บอกเกอไอรีบก้าจมูกดูสู้ซื้อเบอร์เตอร์ลูกประหารจีเมายืดบรรทายหายย่าสมลูกมาจ่าช่วยสมรู้กันการนี่ผ่องเตอร์จึงกุยลูกมาจ่าวางตามขยมยลปีชรัตบอสู่ซื้อกีสลันประพุนบอกกีนะมันยกประพุนพลิบพลิบตีอัดปัญหาตียื่นชอบปีหายกบันได้ใบชนามติดโกสลิกชมเติมแต่ยุมาเพยชนามดาลปีนุจังเรียบกาก็มันตอนจิลปิลได้มาเพยไอ้เจี๊ยโกนกระบบจ่าเต่าหายลูกมาจ่าวางไม่กอดดัดจัดมาเลยเฮ้ยโกสลิกชมกินยีทากาปีสู่ซื้อกินมาเรียบกาจมุนนาตีลูกมาจ่าเรื่องนี้มันเป็นคนใส่เฉดแดดยีลูกประหารเฉลูกใจแต่มาจบมาโจลเลียงจำนายขยมนั่งปรังปลายตายสำราญหรือเบิ้ลสำราญขยมก็เป็นเฮียนสันนิฐานได้เรื่องนี้คือตราปังเรือลูกมาจับปรังปลายช่วยนับไปได้สำราญเกกาขยมประกาศจีนอมครูซามออกคนลูกมาจับในประตูมันไอตีมันไอตีลูกมาจับวางมีนหรือมุ้ยขยมบัดยลลูกมีนตัวสนะมันอ้อจำปุ๊บสู่ซื้อให้ไอ้พรมอากูลใส่ระบอบลูกมาจ่าเรียบกาจมวยเกี้ยเชี่ยประพุ่นตีปีการพิมพ์เสียงปนใต้และนี่คือพิสังอย่างน่าขอกชมเจ้ากรุระบอบสู้สุดได้กรอนแต่ตั้งแต่จมพวกเกี้ยมิ้นไอ้ท่าจะตุสนาโคชกงนู้ลูกมาจ่าพิศาเตอร์ปกข้องพิศาเตอร์พวกทั่วตามมาดามหลวงครูแปดลิ้วเรื่องเซ็งๆตกมาค้างสำหรับอสูรเตอร์เฮ้ยบันดึกสมาธายื้อก็เจ๊ชื่อได้จำได้ยื้อก็ยุลปีวิจีเป็ดขลาดได้กี้ถาเป็ดมันเพียบบาลขลุ่นไอ้ทั้งไงดิเติบยึงยุลรอการการแต่พวกกำปองแต่ทั่วต้องพิมพ์มาหลายสันเตอร์ฉบับตำรับจานจำนอนมาเฮ้ยขนมเปรี้ยวๆนี้ประกาศจะทั่วเหมือนตอนเต้เรียบจำฉบับตำรับหลังวิ่งยื้อเหมือนควอลตีแต่เมื่อยึดบัตรแดงจึงยึดก่อนดึกคืนดอนมาได้ระบอกเองบอกใส่เองพร้อมแต่กลุ่นฟูกรูสายึดให้ไอ้ตายแต่เอาใส่ใส่ดอกบกเต็มบุญโลกมจ่าโลกอมสมปกก็ไปบ้านจัดเตี้ยบ้านฉันจะปกมีปัญหาไอ้นุ่มเป็นเรื่องระบำไม้ประกอบจะมันสงบดีสู้ซื่อในยัยเตยสมโลกมจ่าแทกครัวในบ้านละอ้อพองยึดดังเฮยสู้สื่อปีบสันไม่ยึกบานตุ้ตีถาประบาดไงดีไอประหารจิมิตกันกาเตรรบขาดจระตั้งไอยุ่นตีผู้ไอจิงตุวิสันจ่อยึกหอบนะยึกจังเด็กมวยเพลนจักบานพวกสมรสูลเตอพระเมตตาพระเมตตาช่วยดอสายบดพองเหนียง
ก้มยิ้มประเด็นประดาเรื่องยอมประพ้นจะเรื่องทงลูตราแต่สู้ซื้อจีเนียโยนพรมในครัวไอ้เรื่องไอ้เกมมันโยนพร้อมกาบีใบชนะมนพระสวามีหรือบ่บดมันสับเติบบัดบดกระนั้นแต่ไม่ได้ไอ้ได้ไปยังเตียนนะเรียบอาไปใส่จมูกบดเนี่ยน่าจะจังได้แพร่เมตตาส่งแพร่เมตตาช่วยในใจจมูกเกตเตอร์มือสู้ซื้อมีนเตียบกระสอนละอ้อเหลือกี้จะรักเมียนกาอมนุษย์มันโจชันอย่างนาลายมันแม้จะมนุษย์ทอมนาตีจึงไกลมนุษย์นึกขนมดิจวงก็เก๋มันขวาลไปตัวเชียร์แกงกางจานาก็ได้อาจจะแปลเมตาพร้อมช่วยนุคือจิการหล่อนนะสู้ซื้อเรื่องไอ้ได้แกมันยศพร้อมนุมายางเตียนกอดอายุสามสับได้แต่ยาประพันธ์จ้องมันกลายโดยแต่เนื้อเต้แฮดไอ้ก็มันดังแปลเนียงอะไรไอ้มันใจตัดเตียนนุก็จะเอาคนใส่ดีบกาจมวยกวนก็พรุ่งแต่มันกำหนดมายางได้แพร่เมตตาช่วยเกิดกูรักชิมจ้าพองเตอร์เอาไว้เด็กบทไตรในใจนี้สัมผัสสัมพันธ์นะชิมจ้าเอาประกันแพร่เมตตาชิมจ้าดังท่าแพร่เมตตาสัปตะชิมจ้านะเนียงมันเข้ากาปิดดับชนะมนตีดับชนะปานกระลองพอตาหาเฮ้ยยืดตะกูทวีครูสาสู้กับพงแต่กันตกบาสันจียืดในยิ่งขลังปีไอจุยที่ได้เอาอย่างพอบ้านตะกูทวีตึกบ้านไอ้ยะลูกมันจ่าฟานชับโจตะขนมเตอไอ้น้าลูกมันจ่าลูกมันจ่าชื่อทงนสำหรับในเลือกแกรอยู่หาย问青天，不知天上宫阙，今夕是何年？我欲乘风归去，又恐琼楼玉宇，高处不胜寒，起舞弄清影，何似在人间，专诸葛定起火照。